새거 못듣어. 아까워서. 결국은 10년도만 부르겠죠. 그러셨죠? 옛날에 어르신들 갈때만 순종하고 밝았던 동동물입니다. 우리 어르신들이 그렇게 자식들을 키워왔고 또 안쓰고 안 먹고 이렇게 하면서 대한민국을 여기까지 끌고 오셨죠. 그렇죠? 그랬기 때문에 이게 가슴 아픈 노래인 것 같아요. 소절 중에 이게 있어요. 동동물은 이것도 다 못쓰고 돌아가시는 우리 어르신들. 이런 내용인데 좀 찾아주셔서 가보겠습니다.